아재 스킬 1. 재채기가 천지를 뒤흔든다. 쩌렁쩌렁하게 울리잖아. 성악하는 사람의 그 발성법이라 그래야 되나? 그리고 예령이 없어. 라는 예령 있잖아. 아재의 경우에는 빡! 하! 딱! 그리고 본인은 태어나다. 아재 재채기의 특징, 주변인들이 기절을 한다. 일종의 시식입니다. 특징 두 번째, 스킬 발동 시간이 없다. 그냥 빡! 빡! 특징 3, 본인은 태연하다.